자주 뒤집어줘야 돼. 물이 세가지고 사이드로 이렇게 쓱. 여기 장인이신가봐요. 잘 아시네요. 많이 먹었죠 이렇게. 진짜요? 청양 짱 매콤하네요. 맛있어. 나 이제 갑자기 잘 까는 척해. 하고 막 그럴 수도 있어요. 네, 상관없어. 너 놀러 그래줬어요. 카메라 있을 때 잘 까야 되는데. 맞지? 안 되네. 하. 잘라주시면 저희가 고맙죠. 그치? 그럼 내일 낙부터 먹어. 그럼 낮에 맥주 당연하지. 맞지? 그럼 우리도 오늘 낮에 치맥 해야지. 치맥 좋지. 야 너는 있지도 않으면서 맞아. 마음으로 같이 먹냐니까. 나 필요한 거 골라줬어. 마음으로. 이 자리에. 피가 제가 골랐거든요. 그냥 먹을 거야? 그냥 나 처음 먹을 줄 안다고. 많이 어디실 것 같아요? 이건 좀 오면 해줄게. 먹을 때 한 가지. Cause you are my girl, you are the one that I envision in my dreams. And when you're 그러니까요. 역시 세상에. 깡그리님 감각이. 그러니까 오빠가 자꾸 널 출연시키려고 하는 거야. 오빠 이거 불 필 수도 있겠는데? 계란 프라이 해야 돼서? 어느 정도 영상은 나왔어.